지금까지도 바람의 기세는 여전합니다. 현재 자세한 풍속 보시면요. 강원도 미시령으로는 시속 137km에 달하는 순간 돌풍이 관측됐습니다. 현재 바람은 서풍 계열로 불고 있는데 이 바람이 산맥을 넘어서면서 이렇게 동해안 지역으로 강도가 강하게 나타나고 있는 겁니다. 현재 중부와 경북 내륙으로는 강풍주의보도 계속되고 있는 상황인데요. 앞으로 바람은 주말 내내도 강하게 불겠습니다. 특히 강원 산지로는 시속 90km 안팎의 돌풍이 예상되고 있어 주의가 필요합니다. 지금 울진능지로는 2주가 넘도록 건조 경보가 계속되고 있습니다. 앞으로 이들 지역으로는 비 예보가 없기 때문에 계속해서 화재 예방에 주의하셔야 합니다. 지금까지 기상센터였습니다.